และทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร เข้าบน ว่างจากการงาน แล้วเข้าบนเอง เมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ คนที่ชอบขโมยไก่ขโมยหมาระวังไว้ แม้อยู่ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ ออกอากาศจากวัดบุญวาทย์วิหารพระอารามหลวง โดยเมตตาปารมีของครูบาอาจารย์ท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เจ้าอาวาสวัดบุญวาทย์วิหารพระอารามหลวง ซึ่งเมตตาเอื้อเฟื้อสถานที่ตั้งของสถานี พร้อมกับทีมงานสถานีวิทยุคลื่น 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี ทั้งหมดได้ร่วมด้วยช่วยกั๋นทำหน้าที่ดูแลสถานี ทำหื้อสถานีของเฮาเนาะ เป๋นสถานีตี้กระจายเสียงในเรื่องของธรรมะ และงานวิชาการต่างๆ ตี้มีประโยชน์แก่ผู้ฟัง ก็คือศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกๆ วัน ตั้งแต่ตี 3 ไปจนถึง 4 ทุ่มนะ ก็ถือว่าเป๋นสถานีวิทยุธรรมะอย่างแท้จริงของจังหวัดลำปางเฮา ขอบคุณเจ้าหน้าที่สถานี ผอ.สถานี เจ้าหน้าที่ช่างเทคนิค และผู้เกี่ยวข้องทุกคนทุกท่าน ตลอดถึงศรัทธาสาธุชนคนดีตังหลาย โยมแม่โยมป้อตังหลาย ตี้ได้ร่วมด้วยช่วยกั๋นนะ ถวายปัจจัยมาสนับสนุนก้าน้ำก้าไฟของสถานี ก้าอินเทอร์เน็ตต่างๆ ก็ถ้าบ่มีศรัทธาญาติโยมสนับสนุน ป่านนี้ก็คงจะหยุดก๋านกระจายเสียงไปแล้วเนาะ ก็อาศัยแรงสนับสนุนจากศรัทธาญาติโยมในโอกาสต่างๆ อ้าว วันนี้มาปบปะกั๋นในค่ำแลงนี้ ต๋อนบ่ายบ่ได้เข้ารายก๋านสักกำเนาะ หื้อคุณอาจ๋ารย์รูปอื่นได้เข้ารายก๋านแตน 15 นาฬิกาถึง 16 นาฬิกา ติดพันกับงานตี้รับผิดชอบอยู่ศรัทธา ส่วนต๋อนเวลา 4 โมงเนาะ 16 ถึง 17 นาฬิกา ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ซึ่งเป๋นเจ้าของรายก๋าน ก็บ่ฮู้ว่าท่านอาจ๋ารย์เจ้าได้จัดรายก๋านก่อ ช่วงค่ำยามแลงอย่างนี้นะ ถ้าบ่มาปบปะกับศรัทธาญาติโยมหลายคนก็จะจ่มจะบ่นว่าต้านอาจ๋ารย์ อี่แม่บ่ได้สวดมนต์ทำวัตรตวยสักกำ อาจ๋ารย์ไปไหน เอ้ยนะ ก็พยายามจะบ่หื้อได้ขาดเนาะ หื้อฉลองศรัทธาของญาติโยมตังหลายตี้มีความตั้งใจ๋ในก๋านฟังธรรม ตั้งใจ๋ในก๋านทำวัตรสวดมนต์ตวยกั๋นทุกๆ วัน ปบปะกั๋นแล้วก่อนตี้จะอู้จ๋าสารธรรม เรื่องราวดีๆ ต่างๆ เนาะ วันนี้ก็จะได้ปาศรัทธาญาติโยมไหว้พระสวดมนต์ทำวัตรเย็นเสียก่อนเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักการะนะ พุทธัง อะภิปูชะยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชะยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบ นึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบ สอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบ สาม สังฆัง วะรันตัง สิระสา นะมามิ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ทำวัตรเป๋นตี้เรียบร้อยแล้ว ต่อไปก็จักได้สนทนาอู้จ๋าสิ่งละอันพันละน้อย ก็หวังว่าสิ่งตี้จะนำเสนอและอู้จ๋านี้จะเป๋นประโยชน์ในการดำเนินชีวิตของหมู่เฮาต้านเจ้าตังหลายเนาะ ศรัทธาญาติโยมเฮาคงจะเกยได้ยินคนตี้อู้เสมอๆ นะ มักจะอู้ในเรื่องของทางเลือกของชีวิตนะ บางคนก็บอกว่า โอ้ มันบ่มีตางเลือกนะ ตึงจ๋ำเป๋นได้ทำอย่างนี้เนี่ย อย่างอู้เถิงเรื่องคนตี้เปิ้นทำก๋านเกษตรเนาะ พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ประทานแนว ทางก๋านทำก๋านเกษตร เพื่อจะบ่หื้อมีหนี้สิน เพราะว่าปัจจุบันนี้เกษตรกรส่วนใหญ่นั้นมีภาระหนี้สินเยอะไปหมด ศรัทธา ทำก๋านเกษตรบ่มีกำไร ทำก๋านเกษตรแล้วก็เจ๊ง ความจริงนี้บ่น่าจะเจ๊งเนาะ ทำก๋านเกษตรน่าจะมีอยู่มีกิ๋น แต่ก็ปรากฏว่าพอไปทำก๋านเกษตรแล้ว หลายๆ คนนะ หมั่นเยียะก๋านเยียะงานแต๊นะ ศรัทธา เอา บ่มีเงินลงทุนในก๋านทำก๋านเกษตร ก็ไปกู้เอาธนาคาร เพื่อก๋านเกษตรก็ดี กู้เงินอย่างอื่นอย่างใดมาก็ดี หรือแม้กระทั่งบางคนกู้เงินจากนายทุน มาเพื่อจะทำก๋านเกษตร เพื่อจะได้กำไรจากก๋านเกษตร ศรัทธาญาติโยม แต่ว่าทำไปทำมากลายเป๋นว่า ภาระผูกพันตี้เป๋นหนี้เป๋นสิน เพราะก๋านทำก๋านเกษตรมีเยอะมากมายเหลือเกิน ไหนจะปุ๋ย ไหนจะยา ไหนจะเมล็ดพันธุ์ ไหนจะก้าแรงงานต่างๆ บางคนเปิ้นบอกในหลวงได้ประทานระบบวิธีคิดในก๋านทำก๋านเกษตร เรียกว่าระบบของเศรษฐกิจพอเพียง หลายคนว่า โอ้ ดีก้า อย่างตี้เปิ้นว่านี่ ถ้าทำได้ ถ้าทำได้ก็ดีก้า ก็ยังบ่ทำอ่ะ ยังบ่ทำหื้อได้อ่ะ เพราะหลายๆ คนทำได้ ทำประสบความสำเร็จ ก็มีอยู่มีกิ๋น หมดหนี้หมดสินนะ เนี่ย คนตี้เปิ้นบ่ทำหรือว่าทำบ่ได้นั้น เปิ้นก็บอกว่า โอ้ มันจ๋ำเป๋นนะ บ่าเดี่ยวนี้ถ้าบ่ทำอย่างอี้ มันก็บ่มีเงินส่งลูกส่งเต้า เนี่ย ทั้งๆ ตี้ว่าบางเตื้อทำอย่างอี้อย่างตี้เปิ้นว่านั้น มันทำหื้อเปิ้นเป๋นหนี้เป๋นสินมากกว่าตี้จะมีรายได้แล้ว บางคนทำก๋านเกษตรไปก็มีเรื่องราวของสุขภาพตี้จะต้องสูญเสียไปกับก๋านทำก๋านเกษตรนั้นก็มีเยอะ ศรัทธา หลายๆ คนได้ใจ๊สารเคมีเนาะ ในก๋านทำก๋านเกษตร อย่างตี้เฮาหันปี้น้องศรัทธาตี้เป๋นเกษตรกรตังหลาย เปิ้นทำสวน ทำสวน ทำไร่ข้าวโพด ทำไร่มันสำปะหลังนะ เป๋นร้อยไร่ เป๋นปันไร่ บางตี้บางแห่งนะ ไถดอย เผี้ยวดอย ถากถางดอยภูเขาต่างๆ นะ ตี้เป๋นแหล่งต้นน้ำนะ เอามาทำก๋านเกษตร ซึ่งเป๋นก๋านเกษตรแบบเชิงเดี่ยวตี้เปิ้นว่าเนาะ ปลูกพืชเศรษฐกิจเชิงเดี่ยว แล้วก็ก่อนจะได้ปลูกพืชนั้น ได้ทำลายอะหยังไปหลายอย่างนะ ศรัทธา ตัดต้นไม้เนาะ เพื่อจะหื้อตี้ทำก๋านเกษตรนั้น มันบ่มีหยังมาบัง ถ้ามันมีต้นไม้คุ้มงำแล้วเนาะ มันก็ผลผลิตก็จะบ่ดี นี่ จึงเป๋นเหตุหื้อคนตี้เปิ้นทำก๋านเกษตรก็ต้องล้มไม้ล้มตอกอะหยังต่างๆ ทำก๋านเกษตร ปลูกข้าวโพด ปลูกข้าวโพดซัดเป๋นส่วนใหญ่เนาะ ไปตางไหนก็หันนะ ศรัทธา ข้าวโพดซัด ซึ่งในกระบวนก๋านผลิต ก๋านทำก๋านเกษตรแบบนี้นั้น ถ้าช่วงแรกๆ เปิ้นว่าบ่ต้องใส่ปุ๋ยนัก อาจ๋ารย์ เต้าอันดินเปิดใหม่มันงามนะ ปุ๋ยตี้เขาหื้อมาบอกใส่สี่ห้าแก่นนี่ ผมใส่แก่นเดียวยังบ่เถิง เนี่ย ผลิตผลของผม โอ้ ได้ผลงดงาม แต่ศรัทธาญาติโยมตังหลาย พอปี๋ต่อไปต่อไป อาหารตี้ดินมันมีนั้น มันก็เสี้ยงไปกับผลผลิตตี้ได้ออกไปทุกปี๋ทุกปี๋ แล้วมันบ่มีปุ๋ยนะ ปุ๋ยตี้เป๋นปุ๋ยธรรมชาติไปบำรุงดิน เพราะถ้าทำเกษตรเชิงเดี่ยวนี่ส่วนใหญ่ ถ้าตัดต้นออกแล้วนะ เปิ้นก็เผา ถ้าบ่เผาก็ละไว้หั้น แต่ว่าละไว้หั้นมันก็บ่ได้เป๋นปุ๋ยมากนักสักเต้าใด ศรัทธา ตอของมัน ซังของมันนั้นบ่เหมือนกับตี้มันมีต้นไม้ มีใบไม้อะหยังต่างๆ ตี้มันเป๋นปุ๋ยโดยธรรมชาติ พอมาทำก๋านเกษตรแบบนั้น ศรัทธา สิ่งตี้หลีกเลี่ยงบ่ได้ก็คือก๋านใจ๊สารเคมีในก๋านทำก๋านเกษตร ทำไปทำมาก็ได้ตังค์ ได้ตังค์พ่อง บ่ได้ตังค์พ่องอะ ศรัทธา แต่ว่าถ้าบ่ทำอย่างอั้นก็ซ้ำหนักเข้าไป บางคนนี้เป๋นหนี้สะสมศรัทธา บริษัทเปิ้นหื้อกู้มาก่อนก็มี โอ้ เผื่อส่งผลผลิตมาบ่กุ้ม บ่กุ้มกับอันรายจ่ายตี้ได้จ่ายออกไปจากก๋านทำก๋านเกษตร หรือว่าบางทีก็เหลือน้อย บางคนบอกว่าถ้ากึ๊ดก้าแรงนี่บ่ได้หยังเลยอาจ๋ารย์ว่า แต่ว่าก็ต้องทำนะ มันบ่มีตางเลือก จะได้ยินกำนี้เสมอศรัทธา หลายๆ คนอู้จ๋นติดปากจ๋นชินปากไปเหียแล้ว มันจ๋ำเป๋น มันบ่มีตางเลือกเนี่ย เนาะ เฮาตังหลายก็คงได้ยินศรัทธา กำอย่างนี้นี่ มันอู้ไปบางครั้งนี่นะศรัทธา เหมือนกับว่าตัดปัญหาตี้จะกึ๊ดไปตางหน้า คนส่วนใหญ่บ่ค่อยกึ๊ด บ่ค่อยกึ๊ดก่อนตี้จะทำอะหยัง หันเปิ้นทำก็ทำตวยเปิ้น ทั้งๆ ตี้อย่างตี้ว่าบางครั้งทำไป มันก็มีหนี้สินนะศรัทธา หนี้สินติดต๋ามมาจากก๋านทำงานของตั๋วเก่า ซึ่งถ้าเป๋นอย่างอี้นั้น มันก็บ่คุ้มกับสุขภาพตี้สูญเสียไป กับเวลาตี้สูญเสียไป ก็ควรตี้จะเปลี่ยนแปลงวิธีก๋าน วิธีกึ๊ด วิธีทำ หรือว่าอาชีพนะ จะเป๋นอาชีพ อาชีพเถิงจะเป๋นเกษตรก็ต๋าม นะ ก็ควรจะเปลี่ยนมาทำในระบบตี้ว่ามันเกื้อหนุนกับสิ่งแวดล้อม เกื้อหนุนกับเฮาตี้บ่ต้องหักโหมเกินไป หรือว่าเป๋นเกษตรตี้บ่ต้องใจ๊สารเคมี บ่ต้องพึ่งพามากเกินไปแบบนี้เนาะศรัทธา แต่คนส่วนใหญ่ก็จะบอกว่ามันบ่มีตางเลือก กำนี้เฮาจะได้ยินเสมอ จริงๆ แล้วนะศรัทธาญาติโยม เปิ้นบอกว่าคนตี้พูดอย่างนี้นั้น บ่ได้พยายามหาตางเลือกใหม่ๆ หื้อกับตั๋วเอง บางคนนี่ลำบากก็ทนลำบากอยู่อั้นน่ะ เพราะมันเกยชินกับก๋านทำงานแบบนั้น เถิงผลผลิตมันจะบ่ได้อย่างนัก แต่มันก็ได้ทำงานเหมือนกับว่าตั๋วเองมีงานทำอยู่ แต่งานตี้ทำนั้นมันขาดทุน ป้อก๊าตังหลาย ศรัทธาญาติโยม คนตี้ทำก๋านพาณิชยกรรม หรือว่าป้อก๊าป้อขาย ป้อก๊าแม่ขายต่างๆ ถ้าก๊าขายขาดทุน เปิ้นก็จะบ่ก๊าสิ่งนั้น หรือว่าถ้าช่วงแรกขาดทุน แต่ว่าโอกาสตี้มันจะได้กำไรมีอยู่ เปิ้นก็อาจจะทนทำกิจก๋านหรือว่าธุรกิจนั้นต่อไปนะ หรือว่าบางคนพอขาดทุนแล้ว อดทนแล้ว โอ้ มันบ่ไหว สายป่านจะขาดแล้ว ทุนตี้มีก็จะหมดไป เปิ้นก็เปลี่ยนไปก๊าขายอย่างอื่น อะหยังต่างๆ นี้ คนตี้กล้าตี้จะเปลี่ยนแปลง เมื่อพบทางตันของชีวิต คนตี้กล้าจะเลือกทางใหม่ เมื่อพบว่าทางตี้เดินอยู่นั้น มันบ่ดี มันเป๋นไปบ่ได้ มันบ่ทำหื้อเฮามีความสุขเนี่ย ศรัทธา คนอย่างนี้สามารถตี้จะเริ่มต้นใหม่ พอเริ่มต้นใหม่ก็จะประสบความสำเร็จในชีวิตในตี้สุด แต่ถ้าคนตี้บ่เปลี่ยนแปลงเนาะ ศรัทธา บ่เปลี่ยนแปลง ทำอย่างใดก็ทำอย่างนั้น ขาดทุนแล้วขาดทุนแหม ก็กึ๊ดว่าเที่ยวหน้ามันจะได้กำไร เอาไปเอามาเที่ยวหน้ามันก็ขาดทุนต่อ อย่างตี้ผ่านมาเฮาได้หันว่า ธุรกิจตางด้านก๋านเกษตร ผลิตภัณฑ์ ผลิตผลตางด้านก๋านเกษตร เกษตรกรตังหลาย ขาดทุนกั๋นย่อยยับไปหมด ศรัทธาญาติโยม ถือว่าขาดทุนกั๋นนักมากในปี๋นี้ โดยเฉพาะพวกบ่าลำไยก็ดี บ่าม่วงก็ดีนี่ บางปี๋นั้นมันได้กำไร เปิ้นก็ปากั๋นบำรุงต้น ใจ๊ปุ๋ยใจ๊ยาสารพัดสารพัน เพื่อจะหื้อผลผลิตออกมาดี คอยจ่าคอยป๋ง บ่าลำไยบ่าม่วงต่างๆ ซึ่งเมื่อดูแลดี ศรัทธา ผลผลิตก็ออกมาดี พอผลผลิตแต่ละคนออกมาดี ออกมานักล้ำเกินตี้ตลาดจะฮับซื้อได้ ราคามันก็ตก อาตมาได้ฮู้จักกับเกษตรกรตี้เปิ้นทำมะม่วงเนาะ ทำมะม่วงอยู่ในพื้นของอำเภอดอยหล่อเนี่ย ในหมู่บ้านหมู่บ้านนึ่ง โอ้ เปิ้นทำมะม่วงกั๋นเป๋นล่ำเป๋นสัน ศรัทธา บางคนคือบางคนก็มีเป๋น 70-80 ไร่ ก็จ้างคนมาจ้วย มาห่อ มาบำรุงต้นเนาะ บำรุงต้น ใส่ปุ๋ยใส่ยา แล้วพอมันออกดอกออกผลเนาะ ออกดอกออกผลก็คอยไปดูแลใส่น้ำ น้ำนี่ใส่หื้อตลอดเนาะ ดูแลใส่น้ำ แล้วก็พอมันออกหน่วยออกหยังมา เปิ้นก็มีก๋านห่อ ศรัทธา กว่าจะห่อ โอ้โห นะ 40-50 ไร่นี่ห่อมันบ่ธรรมดานะ ถ้าบ่ห่อมันบ่ได้กิ๋น ศรัทธา ก็ห่อก็หยัง ต้องลงทุนในส่วนนั้นไปเยอะมาก ก็มีความหวังว่า เออ ปี๋นี้ผลผลิตออกมาดี ออกมานักอย่างอี้ คงจะได้กำไรเป๋นกอบเป๋นกำ แต่เอาไปเอามา ศรัทธาจั้นเจ้าตังหลาย เถิงเวลาขายมา โอ้ ต๋ายแล้ว ราคาบ่เกยตี้ว่าจะตกได้มากขนาดนี้ ศรัทธา จากตี้เกยได้ 30-40 นี่ เหลือบ่เถิง 10 บาทเนี่ย โอ้ ทำหื้อเกษตรกรต้องแบกรับภาระหนี้สินต่างๆ บ่มีใผจ้วยเหลือได้ หนี้สินตี้มีอยู่ ก็ต้องแบกรับค่าใจ๊จ่ายตี้เป๋นหนี้เป๋นสิน บ่ได้กำไรยังบ่ปอ เป๋นหนี้เป๋นสินกับอันงานตี้ตั๋วทำ เป๋นต๋าดีเอ็นดู ศรัทธา บางคนก็มีตึงบ่าม่วง มีตึงลำไย เอ้า บ่เป๋นหยัง บ่าลำไยมันได้กำไรบ่หลายนะ บางคนเต้าทุน บางคนขาดทุน เอ้า ไปว่ากั๋นบ่าลำไยก็แล้วกั๋น ปากั๋นบำรุงบ่าลำไยต่อ สุดท้ายบ่าลำไยก็เหมือนกั๋น ศรัทธาญาติโยม บางคนนี่เป๋นสวนเป๋นสวนเลย จ้างคนไปล้มไปตัดเลย ตัดกิ่งแต่งกิ่งไปเลย บ่เอาแล้ว ปี๋นี้ ราคาเหลือบ่กี่บาท บางคนหื้อไปเก็บเอายังบ่เอาอะ โอ้ เนาะ แล้วทุน ต้นทุนตี้ลงไปบ่ใจ้น้อยๆ ตึงปุ๋ย ตึงยาต่างๆ ตี้ใจ๊ลงไป แล้วก็แรงงานเนาะ บางแห่งต้องซื้อน้ำนะ เวลาเอาน้ำมาหด มาลดต้นไม้ ลดต้นลำไย ลดต้นมะม่วงต่างๆ ตังหลายเนี่ย ต้องซื้อน้ำ ซื้อหยังต่างๆ โตยระบบชลประทาน กึ๊ดสะระตะแล้วนะ ศรัทธา ภาระค่าใจ๊จ่ายต้นทุนนี่สูงมาก แต่ว่าพอผลผลิตออกมา มันบ่ต๋ามเป้าตี้ว่าไว้ จึงทำหื้อเกษตรกรแบกรับภาระหนี้สินกั๋นนัก บางคนก็ทนบ่ไหวแล้ว บ่เอาแล้ว บ่สู้แล้ว หยุดก๋านทำงานไปก็มี บางคนก็ประกาศขายตี้ขายตาง บางคนก็ โอ้ มันบ่ได้กำไรแล้ว ล้มเลย จะปลูกอย่างอื่น จะปลูกทุเรียนว่ะ เอาไปเอามาปี๋นี้ทุเรียนก็เหมือนกั๋น ศรัทธา ทุเรียนก็มีสภาวะสภาพเหมือนกั๋น ผลไม้เกือบจะทุกชนิดตี้ราคาตกนี่ นี้เกษตรกรตังหลายบางคนเขาก็ถามว่า โอ้ ราคาตกอย่างอี้ ทำก๋านเกษตรบ่เอาผสมผสานพ่องก้า อย่างแบบเศรษฐกิจพอเพียงของในหลวงน่ะ บ่ได้อย่างนึ่งก็ได้อย่างนึ่ง บ่ได้อย่างนึ่งก็ได้อย่างนึ่ง ทำก๋านเกษตรบ่ใจ๊ปุ๋ย บ่ใจ๊ยา บ่ได้ก้า เปิ้นก็ว่า อาจ๋ารย์ มันจะไปได้หยังบ่าเดี่ยว ลองผ่อก้าอาจ๋ารย์ บ่าลำไยนี่ ถ้าเฮาบ่หื้อสาร บ่ใส่สาร บ่ใส่ปุ๋ย บ่ใจ๊ยานี่ บ่มีอะ สวนแต่ละสวนนี่บ่ได้กิ๋นนะ อาจ๋ารย์ว่า มันเกยกิ๋นแล้วมันบ่ได้กิ๋น มันจะไปอยู่ได้หยังวะ นี่ศรัทธา มันเกยกิ๋นแล้วถ้ามันบ่ได้กิ๋นจะไปอยู่ได้ ก็จ๋ำเป๋นนะอาจ๋ารย์ มันจะต้องใส่ปุ๋ยใส่ยาต๋ามตี้เปิ้นบอกนะ ก่อนอั้นมันผลผลิตบ่ดี ก็ใส่ปุ๋ยใส่ยา มันติดหนี้ติดสินนะ มันมีทุนมันสูง เถิงสูงก็ต้องทำนะอาจ๋ารย์ มันบ่มีตางเลือกนี่ จบสรุปก็คือมันบ่มีตางเลือก ศรัทธา คนส่วนใหญ่เป๋นอย่างนั้นนะ มันบ่มีตางเลือกนะ มีแม้แต่เรื่องของอาชีพต่างๆ หลายอย่างหลายประก๋าน บอกว่า เออ อาชีพนี้ทำไปแล้วมันติดหนี้ติดสิน อาชีพนี้ทำไปแล้ว มันทำหื้อตั๋วเฮานี่สุขภาพบ่ดี ก็เลิกไปทำอาชีพอื่น แล้วหาตางทำอย่างอื่นบ่ดีกา โอ้ อาจ๋ารย์ ทำอันนี้มาเมินแล้ว ถ้าเลิก ถ้าทำไปอย่างอื่น มันก็บ่ถนัดอะ มันจ๋ำเป๋นนะอาจ๋ารย์ มันบ่มีตางเลือกเนี่ย กำนี้จะได้ยินเสมอเนาะ แม้กระทั่งคนตี้ประกอบอาชีพ ประกอบอาชีพตางอบายมุขเนาะ ศรัทธาญาติโยม เอา ป้อก๊ายาก็ได้ เอา ฮู้ก่อ ก๊าขายยาเสพติดนี่ ทำลายชีวิตเยาวชน ทำลายชีวิตคนในวัยแรงงานนักหนา ฮู้กาบ่ฮู้นะ คนขายมันก็บอกว่า ฮู้กา จะได้บ่ฮู้ว่า แต่มันมีตางเลือกอะ ทำอย่างอื่นมันบ่รวยอะ อย่างนี่ อี่ป้ออี่แม่ตังหลาย กำนี้เฮามักจะได้ยินอยู่เสมอ แม้กระทั่งตั๋วเฮาเองก็มักจะอู้เอ่ยกำนี้อยู่บ่อยๆ จริงๆ แล้วนะ คนเฮานี้ ถ้าเฮาเลือกนะ มันจริงๆ แล้วเฮามีสิทธิ์เลือก มีสิทธิ์ตี้จะเลือกสิ่งใหม่ๆ หื้อกับตั๋วเองได้ อะหยังต่างๆ เนาะ ถ้ามันทำหื้อเฮาตุ๊กข์ ทำหื้อเฮามันบ่สำราญ มันบ่สำราญใจ๋ ในภพนี้ ในจาตินี้ ในภพหน้า ในจาติหน้า ตี้เฮาหวังจะมีความรุ่งเรือง มีความเจริญ แต่ก๋านงานตี้เฮาทำอยู่นั้น มันเป๋นสิ่งตี้เบียดเบียนตน เบียดเบียนผู้อื่น เป๋นบ่อเกิดแห่งอกุศลกรรมต่างๆ ถ้ามันเป๋นอย่างนี้นะ ศรัทธา ในฐานะตี้เฮาเนาะ เป๋นชาวพุทธ นับถือพระพุทธเจ้า เอาพระรัตนตรัยเป๋นสรณะ เป๋นตี้ปึ้ง พระองค์สอนก๋านประกอบอาชีพตี้สุจริต บ่เบียดเบียนตน บ่เบียดเบียนผู้อื่น ผู้อื่นนี้รวมเถิงสัตว์อื่นตวย ศรัทธา ก๋านทำเกษตรตี้อาตมาว่าตะกี้นั้น เฮาได้ทำลายสัตว์ต่างๆ ไปมากมายในวิถีก๋านเกษตรยุคใหม่สมัยใหม่ ยาฆ่าแมลงเอย ยาคุมหญ้าเอย สิ่งเหล่านี้นะ ศรัทธา ยาคุมหญ้า ยาฆ่าหญ้าต่างๆ นี้ บางคน โอ้ ฉีดพ่น เป๋นร้อย เป๋นม่อน เป๋นม่อน ว่า โอ้ บ่ฉีดบ่ได้กา โอ้ จะไปได้หยัง ถ้าลองบ่ฉีดก็บ่ได้เรื่องละ ผลผลิตบ่ดี อาจ๋ารย์ หญ้ามันนักนะ คนถ้าทำก๋านเกษตรลองบ่ฉีดก็คือจบเลย บ่ต้องทำเลย มันต้องฉีด มันต้องพ่น โอ้ ก็ฉีดยานี่มันบ่กั๋วหน้าดินมันพังทลายกา บ่เป๋นหยัง เนี่ย หญ้ามันตึงขึ้นได้ ม่อนเป๋นม่อน ศรัทธา บางเตื้อนี่ บ่มีหญ้าอะหยังตี้มาคลุมดินปกดินเลย เวลาฝนตกมาน้ำก็ทะลักลงไปในแม่น้ำลำคลอง ไปบ่ปอปาเอาสารเคมีตี้ตกค้างเนาะ ตี้ฉีดพ่นไปแล้วมันก็ตกค้างต๋ามพื้นดินแผ่นดิน ยาฆ่าหญ้ามันบ่ใจ้ฆ่าหญ้าอย่างเดียว มันฆ่าคนตวย ฆ่าสิ่งมีชีวิตอยู่ตี้อยู่ต๋ามผิวดิน ผืนดิน ในดินต่างๆ นะ สัตว์เล็กสัตว์น้อยต่างๆ ก็พลอยต๋ายไปตวยนะ ศรัทธาญาติโยมตังหลาย อันเนี้ยก๋านกระทำก๋านเกษตรของเฮานั้น ก๋านทำอาชีพของเฮานั้น แสดงว่ามันได้เบียดเบียนตั๋วเองตวย เบียดเบียนผู้อื่นตวย เบียดเบียนตั๋วเองก็คือสุขภาพของเฮานะ บางคนนี่ศรัทธา อู้ ทำก๋านเกษตรขยันมากๆ เลย ก๋างค่ำก๋างคืนนี้ไป เรียกว่าไปเก็บผักหักไม้อยู่เนี่ย ฉีดยา บางคนบ่ฉีดก๋างวัน ฉีดก๋างคืนก็มีนะ ฉีดยา แล้วก็ผักตี้ฉีดยานั้นศรัทธา แจ้งบ่าเจ๊าก็เก็บขายอะเนาะ อันนี้บ่เบียดเบียนตน บ่เบียดเบียนผู้อื่นได้อย่างใด หลายคนเปิ้นบอกว่า เฮาบอกว่า ถ้าเยียะอย่างอี้มันบ่มาเข้าตั๋วเฮากา เฮาจะไปกั๋วหยังจ๊ะนะ ใส่ถุงมือเหียนะ ใส่เสื้อยางเหีย ใส่เสื้อกาวเหีย เข้าไปเก็บผัก มันบ่จะติดเฮาหรอก เขาก็ว่าไปอย่างอั้นแหมนะศรัทธา บางคนนี่ใส่เสื้อกาวนะ ใส่เสื้อตี้คุณหมอเนี่ย มันกั๋นเชื้อโรคกั๋นยาได้หรอก เยียะกั๋นแบบนั้นเนี่ย แสดงว่าอาชีพตี้เฮาทำนั้นมันเบียดเบียนตนเบียดเบียนผู้อื่น แต่หลายๆ คนก็ใจ๊กำว่ามันไม่มีทางเลือกนะ มันบ่มีทางเลือกนะ ในหลวงรัชกาลตี้ 9 ได้ประทาน เรียกว่าประทานสูตรนะ สูตรในก๋านทำก๋านเกษตรตี้บ่มีหนี้สิน เรียกว่าเป๋นระบบเศรษฐกิจพอเพียง ซึ่งหลายๆ คนตี้เกยทำเกษตรเชิงเดี่ยวแล้วก็ประสบปัญหา ปัญหาอย่างตี้ว่ามาเนี่ยศรัทธา เปิ้นก็กึ๊ดว่า เอ๊ะ ถ้าทำอย่างอั้นมันก็จ๋มลงไปติ๊กๆ ควรจะหาตางออก ในอนาคตมีสงครามเกิดขึ้น อาชีพเกษตรกรจะมีค่ามาก เพราะอาหารการกินสำคัญมาก เอาต๋ามในหลวงรัชกาลตี้ 9 คือพอเพียงเจ้า โอ้ สุดยอด คุณจันทร์จรัสแสดงความคิดเห็นมาตวยเนาะ จริงๆ แล้วระบบเศรษฐกิจพอเพียงตี้ในหลวงประทานมานั้น มีคนทำและประสบความสำเร็จ จ๋นปัจจุบันนี้นะ ศรัทธาก็ยังเป๋นแบบอย่างหื้อคนได้ทำต๋าม เปิ้นบ่มีหนี้สิน เปิ้นมีความสุขในชีวิตครอบครัว ลูกเต้าบ่ต้องไปทำงานตี้อื่น ทำงานตวยกั๋น อยู่ในไฮ่ในสวนในนาของตั๋วเอง ผลผลิตได้ออกได้ขึ้นได้ขายทุกวัน บ่เป๋นหนี้เป๋นสิน ทั้งได้เอามากิ๋นมาใจ๊ในครอบครัวตวยนะ เปิ้นประสบความสำเร็จ แล้วคนตี้บ่ประสบความสำเร็จมีก่อ มี มีเยอะตวย เพราะอะหยัง เพราะว่าบ่เข้าใจ๋หลักก๋าน กำว่าเศรษฐกิจพอเพียงอย่างถ่องแท้ อย่างตี้ในหลวงเปิ้นประทาน ก็บอกว่าผมก็แบ่งตี้นาเป๋นอย่างอี้อย่างอี้แล้วนาอาจ๋ารย์ แบ่งต๋ามสูตรเปิ้นนั้น จาใดมันบ่ได้อย่างเปิ้น ศรัทธาญาติโยมตังหลาย บางคนนี้ลงทุนหรือว่าเยียะอย่างนี้จะหื้อหันผลในวันนี้ เศรษฐกิจพอเพียงนี้เปิ้นเน้นผลิตเพื่อบริโภคก่อน ผลิตเพื่อบริโภคก่อน แต่ว่าหลายๆ คนบอกว่า โอ้ จะไปได้หยัง เฮามีหนี้มีสินมามัวผลิตเพื่อบริโภคอั้น บ่ตันกิ๋นนะอาจ๋ารย์นะ หลายๆ คนตี้บอกว่ามันมีทางเลือกก็คือเป๋นแบบนี้ศรัทธา เพราะบ่ได้เลือกทางใหม่ เพราะบ่ได้เลือกทางใหม่ บ่ได้ตั้งใจ๋ตี้จะเลือกเส้นทางตี้มันดีกว่าเดิม พอบ่ได้ตั้งใจ๋ก็บ่ได้ใส่ใจ๋ในก๋านตี้จะเปลี่ยนแปลงตั๋วเอง บ่ว่าเรื่องอะหยังศรัทธาญาติโยม บางคนนี่มีความตุ๊กข์เรื่องโน้นเรื่องนี้ ตุ๊กข์กับชีวิตค่าใจ๊จ่ายบ่พอเพียงในครอบครัว ถามไปถามมา เพราะอะหยังนี่ตี้มันบ่ปอเปียง โอ้ อะหยังมันก็ได้ใจ๊หมด อาจ๋ารย์เหย ข้าวน้ำต่างๆ ก็ต้องซื้อต้องหา ไปบ่ปอนี่ มันก็ต้องมีนะ ของตี้เปิ้นแต่งเปิ้นย้องกั๋น โทรศัพท์ก็ต้องมี เครื่องประดับก็ต้องมี อันโน้นอันนั้นอันนี้ งานสังคมก็ต้องไป ผ่อแล้วมันไปใจ๊จ่ายอะหยังนักตี้มันเป๋นหนี้เป๋นสิน โอ้ กิ๋นเหล้าบ่อยก็ โอ้ ประจ๋ำอาจ๋ารย์ เพราะว่าอยู่ในสังคมเปื้อนฝูงมันนักอะ ผมมันเป๋นคนเปื้อนนัก เป๋นคนเปื้อนนัก กิ๋นเหล้าตึงวัน กิ๋นของเปื้อนอย่างเดียวก็บ่ได้ ของตั๋วก็ต้องเลี้ยงเปื้อนตวย เอาไปเอามาศรัทธาญาติโยมเช็ครายรับรายจ่าย ปรากฏว่ามันไปลงกับขวดเสียนัก ทำหื้อเป๋นหนี้เป๋นสิน รายได้ก็จัดดี แต่หนี้ก็นักเกินเนี่ยเนาะ ก็ยังบ่เปลี่ยนแปลงเหีย เปลี่ยน เลิกเหล้า ลดเหล้าเข้าวัสสา หรือว่าเลิกเหล้าไปเลยจะได้นี่ จะได้เงินเก็บอย่างอี้นี่ รายได้ตี้ว่ามันเสียไปจะได้มาเก็บบ่ดีกา อู้ อาจ๋ารย์ มันบ่มีตางเลือกนะ เฮาอยู่ในสังคมนะ เฮามีเปื้อนมีฝูง มีเปื้อนร่วมงานต่างๆ มันจ๋ำเป๋นต้องสังสรรค์อะ เฮาจะว่าอย่างใดอะ ศรัทธา มันว่ามันมีตางเลือกอะ ก็มันจะเลือกตางอย่างอั้นเนาะ ใผจะว่าใผได้ อันเนี้ย อี่ป้ออี่แม่ตังหลาย เฮาเป๋นจาวพุทธ เฮาฮู้อยู่ว่าอันใดดี อันใดบ่ดีเนาะ บางคนเลือกตี้จะบ่ทำบุญก็มีนะ ก็แล้วแต่ใผมันเนาะ แต่ว่าหลายๆ คนอย่างศรัทธาต้านเจ้าตังหลายนี่เลือกนะ บางคนนี่บ่ได้ฟัง บ่ได้ดูข่าวทีวีแล้วนะ เลือกแต่ตี้จะฟังวิทยุ เลือกจะฟังรายการธรรมะ เพราะว่าฟังแล้วมันเกิดประโยชน์ วันนี้ตี้อาตมาได้อู้เรื่องนี้หื้อศรัทธาญาติโยมฟัง บ่ว่าช่วงวัยใดเวลาใดนะศรัทธา เฮาเป๋นอิสระแก่ต๋น เฮาเป๋นคนไทย เฮามีอิสรภาพ เฮาบ่ได้เป๋นทาสของใผ เฮาสามารถเลือกชีวิตของเฮาได้ เลือกทำสิ่งตี้ดีๆ ตี้มีประโยชน์แก่เฮาได้ ก๋านหื้อตานก็ดี ก๋านฮักษาศีลก็ดี ก๋านบำเพ็ญประโยชน์เพื่อส่วนรวมต่างๆ ก็ดี ก๋านขวนขวายในก๋านช่วยเหลือกิจก๋านงานของศาสนาก็ดี งานของชุมชนส่วนรวมต่างๆ ก็ดี สิ่งเหล่านี้มันจะทำหื้อ มันจะก่อหื้อเกิดบุญกุศล เป๋นตางแห่งกุศลกรรม เป๋นตางเลือกของเฮาเนาะ ถ้าเฮาเลือกตางนี้ ปฏิบัติในแนวตางนี้ ศรัทธาญาติโยม ชีวิตก็จะมีความสุข ชีวิตก็จะมีความบริบูรณ์ ในเรื่องของก๋านเป๋นก๋านอยู่ ก๋านกิ๋นก๋านอยู่ต่างๆ นะ ถ้าเฮาบ่เลือกในตางนี้เนาะ ชีวิตมันก็มีโอกาสตี้จะไปเลือกในตางตี้บ่ดี เลือกคบแต่คนดีๆ เลือกทำแต่สิ่งดีๆ เฮาตังหลายเลือกคบกับพระพุทธเจ้า เลือกคบกับพระธรรมเจ้า เลือกคบกับพระสงฆ์เจ้า ต้องปฏิบัติดี ปฏิบัติชอบ ขวนขวายในบุญในกุศล ยิ่งวันเวลาเหลือน้อย เฮาก็จึงต้องใจ๊เวลาหื้อมีค่าตี้สุด กำว่าบ่มีตางเลือกนั้น ต้องบ่เกิดขึ้นกับศรัทธาต้านเจ้าตังหลาย ตางเลือกของเฮามีอยู่ เลือกตางดีๆ หื้อกับตั๋วเองเน่อ เอาละ ศรัทธาญาติโยม 19 นาฬิกา 45 นาที ก่อนจะปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา รายงานหื้อศรัทธาญาติโยมปี้น้องบ้านห้วยฮี บ้านศรีดอนชัยทราบเนาะ ก่ำลังมาผ่อปฏิทินว่า โอ้ วันตี้ 4 ทีแรกโยมแม่ปราณี ปราณี ชัยวงศ์เนาะ บ้านห้วยฮี ได้นิมนต์ว่าต้านอาจ๋ารย์ไปบิณฑบาตเน่อวันตี้ 4 อี่แม่หยุดงานจะได้ใส่บาตรตวยอาจ๋ารย์ แต่ปรากฏว่า โอ้ มาผ่อวันแล้วมันตรงกั๋นกับตี้ฮับปากปี้น้องบ้านฟ่อน บ้านลำปางก๋างเนาะ แล้วก็บ้านศาลากลางอีกอะเนาะ บ้านลำปางก๋างนะ เอา ลำปาง ศาลาหลวง บ่ใจ้ลำปางก๋าง บ้านศาลาหลวง แล้วก็ปงแสนทองว่าจะไปบิณฑบาต นัดหมายกั๋นไว้ตั้งแต่อาทิตย์ก่อนแล้ว โอ้ โยมแม่ปราณีว่าวันนั้นเขาก็ว่าเฮาบ่ติดหยังก็ฮับปากเปิ้นไป ขอสุมาอภัยกับแม่ปราณีนะ ขออนุญาตเลื่อนไปแหมอาทิตย์นึ่ง เป๋นอาทิตย์หน้ากั๋นแล้วกั๋นเนาะ อาทิตย์นี้ถ้าอี่แม่จะเอาเสาร์อาทิตย์ก็เป๋นอาทิตย์หน้า แต่ว่าถ้าบ่เลือกเสาร์อาทิตย์ เป๋นวันจันทร์อังคารหยังก็ว่าไปเนาะ ฉะนั้นวันพรุ่งนี้ขอเปลี่ยนโปรแกรมไปตี้บ้านโทกหัวช้างก่อนเน่อ โทกหัวช้างหนองห้า เจริญปอนแม่จันดี เฒ่ามณี ท่าสีแม่เมาะ เจ้า ไหว้สาเจ้าแม่ วันไหนบ่ได้แม่ ได้สวดมนต์แม่มาแล้ว สวดมนต์ไปทุกวันนะเจ้า ดีจ้ะ เป๋นประโยชนะแก่ต๋น สวดมนต์ เจ้า ไหว้พระเนาะ วันไหน วันไหนวันจันทร์มาแม่ก็บ่ได้เหงา โอ้ แม่มันฮู้จื้อ จ๋ำบ่ได้ จ๋ำบ่ได้ สวดตวย เออ ถ้าสวดตวยนี่ได้เนาะ เจ้า ดีละ ดีแล้ว คล่องแล้วก้ามเดียว เจ้า คล่องแล้วเนาะ คล่องเป๋นพระอาจ๋ารย์อันกา โอ้ จ๋ำเอาก้าบ่จ๋ำอะ เออ สาธุเน่อ เอา ปั๋นคนอื่นก่อน แม่ปราณี อี่แม่ วันนี้วันพัดอยู่เหรอ น่ากะ วันตี้ 4 อะ วันเสาร์อะ อ๋อ วันตี้ 4 วันเสาร์ก็ ใช่ ใช่ วันตี้ 4 วันเสาร์อะ ตี้บ้านอันนั้น อี่แม่ บ้านฝ่อนเปิ้นนั้น นัดหมายเปิ้นแล้ว เอาวันอื่นได้ก่อ อี่แม่ วันธรรมดา อี่แม่ว่างแหละ จ้ะ มันว่างอยู่ เดี๋ยวก่อนเน่อ วันเสาร์ วันติ๊ด วันติ๊ดเหรอ วันติ๊ดนี่ วันตี้ 5 นี่มีงานตี้เมืองปานอยู่แม่ อ๋อ อ๋อ เจ้า เดี๋ยวก่อน ได้ก็ได้ อ๋อ ขอโฟนนั่นน่ะ กั๋นอันกั๋นสมมุติว่าโฟนกฐิน เออ โฟนอันนี้เปิ้นบ่ เจ้า อ๋อ โฟนกฐินก่อนเนาะ อ๋อ ได้ ได้ กฐินนี่แม่มได้ กฐินแม่วันตี้ 9 อะ แต่วันนั้นก็เป๋นวันตี้ 7 ก็ออกพรรษา 7 ออกพรรษา 8 ดากฐิน 9 ตานกฐินเนาะ เปิ้นทอดเนี่ย โอ้ เออ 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 เอา โฟนกฐินก่อยว่ากั๋นเนาะแม่เนาะ เจ้า โฟนกฐินก่อนก็ได้ สาธุค่ะ บุญฮักษาเน่อแม่ เจ้า สาธุเจ้า เจ้า เจริญพร แม่สุขแก้ว เป๋นอย่างใด ดีแล้วกา บ่ดีเตื้อ ฟังโทรศัพท์ โอ้ย อินดู ได้ไหว้พระนบธรรมโดยแล้วเด้อ สาธุค่ะ โยม อัน เน็ตชะมาล่มแถม อันฝนตกหนักวันพระวันศีลวันนั้นน่ะ รถไปจนเสาไฟ เน็ตมันล่ม ได้ยินน่ะเจ้า เออ โอ้ แล้ววันนี้มา วันนี้เมื่อแลงนี่ โอ้ เปิดผ่อ เอ้ย ดอกบัวบูชาออกมาแล้ว มาแล้ว มาแล้วเจ้า โอ้ ถ้าดอกบัวมาแล้วก็มาแล้วกะ มาแล้ว มาแล้ว อาจ๋ารย์ โอ้ ม่วนอกม่วนใจ๋ เออ เด้อ สบาย ได้ฟังนี่นะเจ้า เจ้าแม่เจ้า เจ้า กราบไหว้สาเด้อ เจ้า บุญฮักษาเจ้า เจ้า มันปูน อันบัวลอยนี่มันมาทั่วหมดนะเจ้า โอ้ บัวลอย บัวลอยนี่รุงรังเนาะ รุงรังขนาดเลยเจ้า บัว เจ้า บัวลอย กราบไหว้สาเด้อ เจ้า บัว ได้ฟัง โอ้ย สุขอกสุขใจ๋แล้ว นอนหลับแล้วเด้อ เมื่อคืนนี้นะเจ้า สาธุ ขอบคุณ สาธุ สาธุเด้อเจ้าเด้อ แม่สุแก้ว สอนศรี นุสรณ์ ศรีลาภรณ์ ศรีเตี้ย แม่บุญนัก วุฒิเดช เจริญปอน สาธุ เจ้าอยู่บ้าน สาธุ ไหว้สาเด้อ เป๋นก๋านเนาะ เจ้าแม่ ไปก็ต้นแม่จันดีนะเจ้า ดีก่ะ ดีก่ะ เออ เดี๋ยววันนั้นน่ะ วันตี้ 20 ก็อย่างในวันเสาร์อะไรเจ้าโอนไปน่ะ เจ้าแม่ แล้วก็โทรศัพท์ก็ลุ วิทยุก็ลุ แล้วหลายลุหมดเนาะ เจ้าบอกจ้า ฟังวิทยุก็ก่ำลังดีนี่ ก่ำลังได้ฟังนี่เนี่ย เจ้า โอ้ย ว่าอันไรสายจ้า ตัวเตะเนาะ ไปไหนก็บ่ได้อยู่ แกงแต๊แกงหวานเนาะ เจ้า จ้า เพราะว่ามันก็อันนั้นแก่ก็กิ๋นข้าวสลากวันเดือนเพ็ญ อ๋อ วันออกพรรษา ออกพรรษากิ๋นข้าวสลากพอดีล่ะ วันตี้ 7 อะเจ้า เจ้า เจ้า อนุโมทนาบุญตวยเน่อ เอาเข้าของมันได้ก็ว่าจ้า เออ วันตี้ 7 ก็ออกพรรษา ก็มีกิจกรรมสะปะเนี่ย พระสงฆ์องค์เจ้าเนาะ โอ้ ใครมาแอ่ว ใจ๋ก็ใค่ไปเต๊อะ เออ ใค่ไปกิ๋นสลากตังปุ้นเต๊อะ นั่นเนาะ เขาอู้กับแม่จันดีว่า โอ้ เปิ้นจะมาแค่นั้นนะ ถ้ามันติดหยังเนาะแม่เนาะ เจ้า สาธุเน่อ สาธุ บุญฮักษาเจ้า เออ เป๋นบุญดีแล้วข้ามเดียวน่ะ เออ ก็มีกะมันก็เจ็บป่วยม่วยไข้ไปต๋ามสังขารน่ะแม่ อ๋อ จ้า สาธุนะ อ๋อ นั่นน่ะเป๋นโรคครับ ดูครับเต้นนี่ จ้า เนี่ย เป๋น เจ้า อ้าว ปันกั๋นคนน้อยเน่อ เจ้า เจ้า สาธุ อ้าว 1 นาทีไปแล้ว ปันกั๋นคนน้อย ขอบคุณศรัทธาญาติโยมตังหลาย ช่วงนี้ฝนตกเน่อ ยังมีฝนตกหลายตี้หลายแห่ง น้ำยังท่วม ปี้น้องตางเมืองฝาง แต่เจ๊าโยมแม่จันทร์ศรีสุขา ก็โทรมาบอกว่า โอ้ ตี้เมืองฝางน้ำขึ้นนักกว่าปี๋ก่อนก่อนอาจ๋ารย์ ว่าอั้น ตี้บ้านอี่แม่บ่าเดี่ยวนี้ขึ้นท่วมหมดแล้ว ตี้อี่แม่นอนอยู่บ่มีแล้ว เตียงเติงหยังเปื้อแม่เปียะน้ำหมดแล้ว ขึ้นเลยหัวเข่ามาแล้ว ต้องขึ้นอยู่จั๊นบนอย่างเดียว ตี้ในตั๋วอำเภอ ต๋ำบลเวียง อำเภอฝาง ฝนก็ตกหนักเนาะ ยังมีฝนอยู่ศรัทธา ปุ้นนะก้า ป๋ายเดือนตุลาปุ้นนะก้า ฝนมันจะยั้งเนาะ ช่วงนี้พระสงฆ์องค์สังฆเจ้านะ ตี้เปิ้นได้บวชพรรษาก็ดี หรือว่าตี้เป๋นพระภิกษุสามเณรมาบวชฮ่ำบวชเฮียนก็ดี เปิ้นก็ได้มีก๋านสอบนะ ธรรมสนามหลวง ตี้ในจังหวัดลำปาง ในอำเภอเมืองก็สอบกั๋นตี้วัดบุญญาวาสวิหาร ต่างอำเภอไปก็จะสอบต๋ามสถานตี้สอบของเปิ้นเนาะ นักธรรมตรีเน่อศรัทธา สอบตวยกั๋น 3-4 วันตวยกั๋นนะ มีก๋านเตือนพายุอีกห้าลูก สัญญาณอันตราย 5-6 ตุลา เตือนพายุอีกห้าลูก สัญญาณอันตราย 5-6 ตุลา เกาะติดฝนตกหนักว่าอั้น เออ ใดมันจะยั้งเนาะช่วงนี้ เออ กรมอุตุประกาศจับต๋าเส้นตางพายุลูกใหม่ ผลกระทบสภาพอากาศเมืองไทยว่าอั้นแน่ ก็ต้องเตรียมตั๋วเนาะ กรมอุตุเปิ้นประกาศเตือนค่อนข้างจะแน่นอน ปัจจุบันนี้ถ้าประกาศแล้วบ่ ค่อยพลาดนะศรัทธา มักจะมีเหตุก๋ารณ์ตี้ อย่างช่วงนี้เนาะ น้ำท่วมตึงภาคเหนือแล้วก็เข้าไปสู่ภาคกลาง ภาคกลางนี่ตั้งแต่อุตรดิตถ์ พิษณุโลก พิจิตร อย่างไล่ลงไปปู๊นน่ะนะศรัทธา ตางนครสวรรค์ อุทัยธานี อ่างทอง ต๋อนนี้น้ำก็ขึ้นสูงนะ อุตรดิตถ์นี่มีน้ำท่วมหลายพื้นตี้ แม่น้ำน่าน แม่น้ำยม ขึ้นสูงมาก ก็ต้องติดต๋ามข่าวสาร ก๋านพยากรณ์อากาศหื้อดีเนาะ เฮาอยู่ในพื้นตี้เสี่ยงใก้น้ำก้าหยังก้าต่างๆ นี่ต้องระมัดระวัง อ้าว ฝากฝังเนาะศรัทธา วันตี้ 5 นี้ ขออู้เอิญเจิญจวนเจริญปอน บอกบุญหื้อกับอี่แม่อี่ป้อตังหลาย แฟนรายก๋านสารธรรมยามค่ำ อาตมาภาพได้ฮับก๋านประสานจากตางครูบาอาจ๋ารย์ตี้จ๋ำพรรษาอยู่วัดต้งโป่ง ได้ขอเมตตานำกฐินไปจ้วยอันสร้างศาลาป่าจ๊าเนาะ ต๋อนนี้สร้างเมรุหื้อแล้ว แต่ว่าศาลานั้นเป๋นศาลาเก่าตี้อยู่ต่ำลงมา เมรุนี้อยู่สูงขึ้นไปอีกจุดนึ่ง ก็จ๋ำเป๋นตี้จะต้องได้สร้างศาลาหลังใหม่ เพื่อจะทดแทนกับศาลาหลังเก่า จะบูรณะศาลาหลังเก่าตวยหลังใหม่ตวย จะได้เริ่มก่อเก๊าตั้งแต่เดือนพฤศจิกา ธันวา ก็จะได้เริ่มก่อร่างสร้างแป๋ง เปิ้นก็มีงบบ่เพียงพอ ก็ขอมาว่า ต้านอาจ๋ารย์ ปี๋นี้ขอรบกวนเป๋นกฐินแหมสักรอบสักครั้งได้ก่อ ก็บอกไปว่าถ้าเป๋นกฐินสามัคคีก็ปอได้อยู่ แต่ถ้าจะหื้อหาเจ้าภาพมาเป๋นเจ้าภาพหื้อ มันก็เวลามันกระชั้นชิด คนตังหลายช่วงนี้เศรษฐกิจก็บ่ดี เอาอย่างอี้ก็แล้วกั๋น เป๋นกฐินสามัคคีก็จะไปจ้วยเต้าตี้จะจ้วยได้เนาะ บ่ต้องเน้นว่าจะได้นักได้หนาเต้าใด ขอมันมีกฐินไป ก็คงจะปอละก้าอี้เนาะ ผ่อวันผ่อเวลาอย่างต่างๆ ได้วันตี้ 11 นะศรัทธา ออกวาสาลาพระเจ้าแล้ววันตี้ 11 วัดทุ่งโป่งเนาะ จะตานต๋อนบ่ายโมง ฉันข้าวแล้ว กิ๋นข้าวป๋าอาหารแล้วเนาะ ก็จะเริ่มประกอบพิธี แล้วก็จะตานช่วงบ่ายโมงนะเนาะ หื้อเรียบร้อย เพราะว่าบางคนก็เดินทางไก๋ บอกว่าถ้าตานต๋อนเจ๊ามันจะฉุกละหุก มันจะบ่ตัน แล้วมันก็จะอิดตึงเปิ้นตึงตั๋วตี้เดินทาง ฉะนั้นก็เจริญปอนกับอี่แม่เนาะ ถ้าบ้านนาขวางนาฟานนี้ รถของโยมแม่แก้ว นนเต็มนะ ป้อกับปี้สังทอง จะเอารถตู้มาคันนึ่ง โยมน้องนงรักเนาะ มาตวย โยมน้องนงรัก ถ้าบ่ติดหยัง โยมแม่เสียเนาะ แม่ล้อม ปี้น้องบ้านใหม่เนาะ เจริญปอนมาแอ่วทุ่งโป่งตวยกั๋นอีกครั้งนึ่ง มาร่วมบุญใหญ่ตวยกั๋น ปิดแล้วก็ตางบ้านโทกหัวช้าง บ้านหนองห้า จะมีรถตี้ตาปิ๋วอีกนึ่งคันเนาะ ป้าแก้วก็คงจะประสานแล้ว แล้วก็ตางบ้านฟ่อน บ้านฟ่อน บ้านศาลาหลวง บ้านปงแสนทอง โยมน้องสมจิต อินทรวิจิตร เป๋นผู้ประสานหื้อเนาะ โยมแม่สมควร โยมแม่สมควร โยมแม่จินดา สายสุภา บ้านป่าจ้ำ บ้านน้ำโจ้เนาะ ก็จะไปคงจะประมาณสักนึ่งคัน ก็คงบ่นักบ่หลายเต้าใด เพราะแต่ละตี้ละแห่งเปิ้นก็มีงาน แม่ย่าเล็กปาวลีจะไปตวยกั๋นได้ก็หื้อ แล้วก็ตางแม่เวียงมอกเนาะ มาบ้านแม่มอกก๋างเนาะ บ้านแม่มอกก๋างนี้วันตี้ 18 ศรัทธาต๋ามเดิมเนาะ เอาละเนาะ อู้จ๋ากั๋นมาสมควรแก่เวลา ก็จักได้นำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง หมดเวลาแล้ว มีคนโทรมาพอดี เจริญพรแม่ รถจะปิวไป ถ้าบ่เป๋นบอกมาฮับแม่กับแม่น้อย อ๋อ สองคนแล้วแม่ล่ะ สองคน เออ เจ้า เจ้า ถ้าจะเต็ม ถ้าจะได้ อาจจะไปตวยเฮาก็ได้แม่ เออ ไปตวยพระอาจ๋ารย์ก็ได้สองคน ยายน้อยบอกหื้อแม่กับเจ้าแล้ว เจ้าแม่ เจ้า เจ้า สาธุเน่อ บอกนะ จ้าแม่ บุญฮักษาเจ้า